ചേട്ട കട്ടത ടാട്ട എന്താ ഈ ഏട്ട എങ്ങനെ കേട്ട എന്താ ചേട്ട കട്ടത ടാട്ട എന്താ ഈ ഏട്ട ഇങ്ങനെ കേട്ട എന്താ ചേട്ട കട്ടത ടാട്ട എന്താ ഈ ഏട്ട ഇങ്ങനെ കേട്ട എന്താ ചേട്ട കട്ടത ടാട്ട എന്താ ഈ ഏട്ട ഇങ്ങനെ കേട്ട സീനാണ് അടേ കളിച്ച് വയല പോട്ട ലാട്ടറി വിലല എന്താ ചേട്ടാ എന്നടാ അച്ചിപ്പാറട കുട്ട നൈറ്റ് കിട്ടിനേരെ ബീഫൻ പൊറോട്ട തപ്പു പണ ക്ഷമിക്കാൻ ചേട്ടാ നല്ല ചെയ്തി വന്ന കുടുംബ സ്പീഡ സണ്ടന് വന്ന അവന്റെ സ്കൂട്ട അരിമീൻ പൊളിച്ച് തിമ്പടകളെ ആലി അടിപൊളി എന്താ ജോലി പറയും സ്റ്റോറി അവന് ഗാലി சொல்லுங்க டோலி போகலாம் பாலி எல்லாமே ஜாலி பிடித்த காலி பண்ணல டாலி என்னோட சேதி சொல்லுங்க பாதி வீட்டுல எந்த பரிபாடி மாமா ஜெயிச்சிட்டு வெறும் பேபி தலശ്ശേരി பிரியாணி வாங்கி தானி செக்கன் கேடி புள்ள பாணி துண்டு பீடி வேண்டாம் டாடி மொட்டை மாடி கட்டன் ஜாயி பொட்டன் பாய் முத்து பாண்டி செல்லாம் பாடி பட்ட பாடி போலாம் பேபி விரம் மாண்டி உன்னை தாண்டி எடா பொண்ணு மோனே நீ தாண்ட எனக்கு கண்ணு மோனே உன்னோட செடிய பகிர நானே எங்கடி இருந்த ரொம்ப நகானே எங்கிட்ட எனக்கு போறது சீனே கேரள பெண்குட்டி நீ புள்ளி மானே வடக்கம் போல நான் வெடிக்க வெடிக்க ஜவனை எடுத்து அடிக்க அடிக்க மகவ கொஞ்சம் நான் கடிக்க கடிக்க நோக்கிட்ட எல்லாரும் தெரிக்க தெரிக்க சொல்றது எல்லாமே சரிக்க சரிக்க எல்லாரும் சீட்டில தெரிக்க தெரிக்க பகிர எல்லாரும் முழிக்க முழிக்க வந்தா நடக்காதி கதையா முடிக்க கட்டஞ்சாய கஜா பீடி பிரச்சனை பண்ணக்க அவனி பாடி விஷத்தாடி வச்சாடி பட்டாம் பொட்டி அடிச்சு கெடா மணி கண்டா இருக்கேண்டா ஃப்ரெண்டா அடிக்கேண்டா சண்டா எனக்கு எது வேண்டா மோனே தினேஷா என்னோட பேரு தான் தினேஷா என்கிட்ட பேசாத தமாசா கடனவனுக்கு பட்டாசா எனக்கு பைய இந்த செய்ய யாரஎன்ன சொன்னாலும் இருக்க செய்ய போகணும் பைய நேச்சரி செய்ய மனக்கு ஏறிய மொத்தம் முனைய எந்தட சேட்டா எந்தா எந்தா எந்தட சேட்டா எந்தா எந்தா All the stars twinkling, high sky, skyline, fly high കൊച്ചി. എന്തരടി പറയണേ കേട്ട് തലയ്ക്കിരുന്നേ പുള്ളിമാനം വളയ്ക്കാൻ കായ് വേണം മച്ചാ റേസറിന്റെ ബീറ്റാ என்னடா வளரட்டு இருக்கா ரேசரா டாஸ்மாகா டேய் தம்பி பாடுறா കേരളം ഹരിതവരുതൽ ഹരിതകാലം വേണം അടിച്ച് കൊഞ്ചായാൽ കുഴയും കാലുനാവും 1 2 3 4 പെക്കടിച്ചാൽ വാളുകൊണ്ട് പൂക്കളം പൂസായാൽ പുലികളിയും മർമാദം അയൽവാസി ചേച്ചിയുടെ അഹങ്കാരം പുച്ഛം ധാഷ്ട്യം കഷ്ടം നഷ്ടം മുക്കടം പ്രദേശത്ത് നിന്നും വരുന്ന കോയമ്പത്തൂരിന്റെ പൊന്നുണ്ണിയായ കരിവേറിലേക്ക് മത്സരം കൊടുക്കുന്ന വിശിഷ്ട അതിഥിയെ സ്വാഗതം പിടിക്കട മുടിക്കട തിരിയട മറിയട പിടിക്കട മുടിക്കട തിരിയട മറിയട പിടിക്കട മുടിക്കട തിരിയട മറിയട ഡക്കടി ഇപ്പോ തരികട തരികട സന്തന വെച്ചിട്ട് വെടിയ കണ്ടിട്ട് ബോർഡിലെ ക്രിക്കറ്റ് വളിയ ടോൾക്കെട്ട് കല്ലടി ചാത്തിട്ട് ലോട്ടറി ടിക്കറ്റ് കൊച്ചിയിലെ സീൻ പോട്ട് മള്ള ബർബി പോട്ട് റോളിംഗ് പോട്ടിട്ട് സ്കോറിംഗ് പോട്ടിട്ട് ഹൈവേലക്കാരോട്ട് ജമട പോട്ടിട്ട് പട്ടാം വെട്ടി അച്ചി കെരി എന്താടാ ചേട്ടാ വരാ മറി Get do, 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 da, pato, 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 pato,